그 애통하는 마음, 누구한테 얘기할 수도 없고 하니까 이제 아버지 상소 가서 이제 찬디를 왜 뜯으면서 우시는 거야. 그럼 나는 그 애꿎은 들국과 꽃만 따고 앉았는 거지. 맨날 울어. 그래서 시를 쓰시나 봐. 누구의 가슴에든 사무치는 이름 하나 있겠지요. 제게는 어머니가 그렇습니다. 계절이 가고 오듯이 만나면 헤어지는 때가 옵니다. 시간은 또 강물처럼 흘러가겠지. 겨울 지나고 봄이 오면 올목에 있는 저희 집에 놀러 들어오십시오. 우리 부부는 여전히 시와 그림을 데리고 살고 있을 겁니다. 그때 제 아내를 보시거든 올목 손녀라 불러주세요.